우리 오늘 본문 말씀을 통해서 하나님이 원하시는 것에 대해서 한번 생각해 보려고 합니다. 神様が望んでおられることについて考えてみたいと思います。 그런데 우리가 오늘 읽은 본문 말씀은 3절만 읽었는데 사실은 하나님께 우리가 원하신 뜻은 이 3가지 것만이 아니라요 12절부터 전체적인 내용을 우리가 바라볼 때 좀 더 큰 전체적인 것을 바라볼 수가 있습니다. 先ほどですね、3節だけを読みましたけれども、これは全体的に12節からのことを全体的に読みますと、もう少し分かるんではないかな、よく分かるんではないかなと思います。 그래서 오늘 이 말씀을 우리가 묵상하면서요 하나님께 우리가 원하시는 것이 무엇인지를 마음속에 새기고 그렇게 살도록 노력했으면 좋겠습니다. このように神様は私たちに望んでいることが何かということを考えながら見ていきたいと思います。 먼저 우리 잠깐 11절을 한번 먼저 보겠습니다. 11節を見たいと思います。 우리 다 같이 한번 읽겠습니다. 一緒にお読みしましょう。日本語からお願いします。せーの。ですからあなた方は今している通り互いに励まし合い互いに徳を高め合いなさい。 한국말로 시작. 그러므로 피차 권면하고 서로 덕을 세우기를 너희가 하는 것 같이 하라. 아멘. 우리가 서로 권면하고 서로 덕을 세우는 것이 하나님의 백성들이 해야 할 일들입니다. 神様を信じるクリスチャンとしてすべきことは互いに励まし合いまた互いの徳を高め合うことであります。 우리가 서로 권면하고 덕을 세워주시기 바랍니다. 私たちはこのように生きたいと思います。 그런데 우리가 서로 권면하고 덕을 세울 때 사실 마음의 상처가 있거나 그리고 또 환경이 틀린 상황 가운데 있을 때 같은 말을 들어도 마음속에 그것을 받아들이기 힘들 때도 있습니다. このように御言葉を聞きましたからということでですね、互いに励まし合いましょう。また徳を高め合うために、言ったつもりであったことが相手にもし傷があったりとかあるいは環境が違ったら立場が違ったらそのたとえいい話であってもそれが受け取れない場合があります。 그래서 우리가 서로 권면할 때 상대방을 잘 배려해야 되겠습니다. ですから私たちがこのように励ましたり徳を高めるために勧めの言葉を述べるときに相手に対する配慮が必要です。 그리고 듣는 사람은 상대방이 하는 말씀에 대해서 말에 대해서 그 말씀을 잘 내 마음속에 받아들일 수 있는 마음의 자세가 필요할 겁니다. また話す方にもそれが必要ですけれども受け取る側にも相手が何を言おうとするかという心の準備が必要であると思います。 12절을 보겠습니다. 12節を見ます。 자, 일본말로 日本語 묵상합니다. で先に読みましょう。3、はい。兄弟たちをあなた方にお願いします。あなた方の間で労苦し、主にあってあなた方を指導し、訓戒している人々を認めなさい。 아멘. 한국말로 12절 시작. 형제들아 우리가 너희에게 구하노니 너희 가운데서 수고하고 주 안에서 너희를 다스리며 권하는 자들을 너희가 알고. 아멘. 자, 주 안에서 너희를 다스리는 자가 있다고 얘기하고 있습니다. この12節では主にあってあなた方を指導する人がいるとあります。 여기서 다스린다는 것은 어떠한 권력을 가지고 지배한다는 의미가 아닙니다. 韓国語はこれを治める人がいるというふうに翻訳していますけれども、これは上から目線でですね、押さえつけることを意味していることではなく指導することを意味しています。 일본 말로는 다스린다는 말이 아니라 지도한다는 말로 표현되어 있어요. 日本語はこれをよく訳していると思います。 그래서 누가 지도할 수 있냐면요, 먼저 하나님을 알고 하나님을 잘 아는 사람이 지도할 수가 있겠죠. 誰がこの指導ができるかと言いますと、神を知り、そして神様の御言葉を体験して実践している人が言えると思います。 그런데 또 어떤 사람은 나는 이런 하나님을 체험했는데 상대방은 모를 수도 있고요. このような神様を私は体験しましたということを相手にお伝えするときに相手はそれを知らない場合があります。 반대로 나는 잘 모르는 것을 상대방이 알 수도 있습니다. 逆に自分が知らないことを相手が知っている場合もあるでしょう。 그래서 서로가 잘 아는 하나님에 대해서 말씀을 할 때 그 말씀을 잘 받아들일 수 있는 그런 마음이 중요할 것 같아요. ですから誰が指導する誰が指導を受けるということではなくて互いに相手が言っているその神様を知っていることに対して話すときにそれを受け入れる心がお互いに必要ではないかなと思います。 그래서 12절에 보니까 너희를 다스리며 권하는 자들 너희가 알고 이렇게 이해하고 있는 것이에요. ですから12節に主にあってあなた方を指導し訓戒している人々を認めなさいとあります。
ます。 한국말은 굉장히 범위가 넓은 것 같아요. 韓国語の方がすごく広い意味で言ってるかと思います。 알고라는 말을 일본의 미토메나사에 인정하라고 이렇게 표현하고 있어요. 韓国語のこの人々を認めなさいという言葉をですね、知っていなさいというふうに書いてあります。 그래서 교회 안에서 하나님께서 세우신 좀 부족한 양창희 목사지만 하나님께서 세워주셨기 때문에 하나님의 말씀을 권면할 때 여러분 잘 인정해 주시고요, 들어주시기 바랍니다. 私たちですね、神様の御言葉を指導するものは完璧ではないんですけども、たとえ足りなくてもその指導する、訓戒する人々を認めるということをお願いしたいと思います。 그리고 또 교회 안에 신앙의 선배들이 있어요. また私たちだけではなくて教会で信仰の先輩もいらっしゃると思います。 장로님들, 권사님들, 안수 집사님들, 집사님 세워주신 분들이 계세요. 神様が立ててくださったそれぞれの職分があります。 그 세워주신 분들을 어떻게 하냐고요? 한국말은 알고지만 일본말은 인정하라, 인정하라는 거예요. そのように神様が立てたそのような職分にある方をですね、日本語の書いている聖書ではよく訳していると思いますけれども、認めなさいということであります。 그런데 우리가 사실 저를 비롯해서 모든 사람이 완벽한 사람이 어디 있겠습니까? たとえ教育者であっても牧師であってもですね、たとえ長老様、監視様であったとしても完璧に 100% という人は誰もいません。 저의 부족함으로 말미암아가 아니라 우리가 가진 하나님을 사랑하고 하나님을 향한 믿음으로 말미암아 서로 인정해야 될 줄로 믿습니다. 互いの弱いところを見るのではなくて、神様が与えてくださったその神様の恵みを分かち合うものとして認めてほしいということです。 이것으로 끝나는 것이 아니라요. 13절에 보니까 또 이런 말씀이 있어요. 13節を見ますと、 자, 일본말로 또 한번 공부해 読んでみ 주시고요. ましょう。13節3、はい。その務めのゆえに愛を持って深い尊敬を払いなさい。お互いの間に平和を保ちなさい。 한국말로 시작. 그들의 역사로 말미암아 사랑 안에서 가장 귀히 여기며 너희끼리 화목하라. 예. 자, 여기서 그들의 역사로 말미암아, 그들은 누구예요? その務めのゆえにというのはどのような務めでしょうか。 오늘 좀 내용이 많아가지고요, 항목이 너무 많아가지고 처음부터 본론을 팍 들어보니까 조금 딱딱하죠. 그런데 말씀에 빨리 여러분 빠지시기 바랍니다. 자, 여기서 13절에요. 그들의 역사라고 해요. 그들이라는 것은 12절에서 얘기한 인정해야 될, 하나님께서 교회에 가르치고 권면하는 사람, 인정하는 그 사람들을 인정하는 그들, 그 사람들의 일로 말미암아, 역사, 사역으로 말미암아 사랑 안에서 가장 귀히 여기면 너희끼리 화목하라. 그 사람들을 인정함으로 말미암아 또 우리가 화목하라, 이렇게 얘기하고 있어요. 日本語では13節にその務めのゆえにと書いてあります。その務めというのを韓国語はですね、その人たちの働きのために、その人たちのお仕事のゆえにというふうに訳していますけれども、その務めのゆえにというのはどのような務めかと言いますと、人々の神様の御言葉を指導し、そして訓戒している人々ということです。 그 사람을요 존경하라고 일본어 성경 존경이라는 표현이 있습니다. そしてそのような人をただですね、神様の御言葉を指導する人であるがゆえにですね、尊敬しなさいとあります。 동경의 어떤 제 후배 목사님이요, 이메일로 제 생일이 된 날에 이렇게 표현을 했어요. 牧師のですね、誕生日の日にですね、東京の後輩の牧師からメールが来ました。 게아이스르 손케스르 이노에 센세 하면서 편지가 왔어요. 존경하는 존경스러운 양 목사님이라고 메일이 왔습니다. 근데 존경하는 양 목사님 하면서 이렇게 문자가 이렇게 한 줄이 나와 있는데, 존경한다라는 이 말을 들으니까 내 마음이요, 정신 차려야겠다, 이런 생각이 들어요. 尊敬する井上先生というメールが来たんですけど、その尊敬するというその一言だけでですね、私が正しく教えなければならないというふうに思いました。 상대방이 어떤 사람이 나를 존경한다 하면 제게는 좋은 표현이긴 합니다. 尊敬するという言葉を聞きますとですね、非常にいい言葉である、表現であると思います。 그런데 반대로요, 아유 내가 존경받을 일을 했나? 정신 차려야지, 더 열심히 해야지, 이런 생각이 들더라고요. その言葉を聞きますとですね、私が尊敬されるに値するような仕事を今しているでしょうかというふうに目を覚ましました。 존경하면요 상대방은요 더 열심으로 상대방을 사랑하게 되고 존경받기 위해서 노력하게 되는 것 같아요. 尊敬しますと、たとえ相手がどんな方であっても尊敬しますと、その尊敬に値するような生き方をしなければならないと思うようになると思います。
동경에 제가 대학생들을 지도할 때였어요. 東京で若者の指導している時でありました。 에클레시아라는 찬양팀이 있었습니다. 賛美チームエクレシアという名前の賛美チームがありました。 금요 찬양 예배 때도요. 항상 모여서 그룹이 모여 팀이 모여서 기도하고 찬양 예배를 인도했어요. 賛美礼拝がですね金曜日にあったんですけども、何時間も前に来て聖書を勉強して、そして祈りを持って、そして賛美の練習をして、それから礼拝しました。 그 친구들은 밤새서 아르바이트를 하고 일을 하고 그런 친구들도 있어요. 彼らはですね、暇だったからそのようにしたわけではなくて、アルバイトをし、学校生活をし、忙しい子どもたちでした。 제가 오늘 이런 말을 했습니다. その時にこのように言ったことがあります。 우리가 힘들고 어렵지만 하나님께 헌신하는 마음으로 최선을 다해서 예배 시간에 일찍 오도록 합시다 했어요. 私たちが忙しいのは知っている、君たちが忙しいのは知ってるんだけれども、礼拝2時間前に来て聖書の御言葉を勉強して、そして祈って準備しなきゃいけないよねと言いました。 어느 날 예배 시간이 넘었는데도요 한 친구가 오지 않는 거예요. 礼拝時間になったある日のことですね、一人ある子が来なかったんですね。 두 명이 안 왔네요. 2人来なかったんですけども、 그래서 왜 그럴까 했는데 나중에 밤 늦게서야 다 끝나고요 새벽녘에 대해서 교회 찾아온 거예요. どうしたのかなと思って心配していましたらですね、もう夜が明ける頃にですね、その2人が来ました。 그래서 왜 그러냐고 물어봤어요. どうしたのって聞くと、 그 친구는 치바에서요, 치바 바닷가에서 동경까지 물고기를 배달하는 일을 하는 거예요. 彼はですね、千葉のですね、水なんですか、漁港でですね、魚が取れますと、その魚を引き上げて、それを東京まで運ぶという、そういうアルバイトをしてたんですね。 여러분 스시 좋아하십니까? 皆さんお寿司お好きですよ 앙케이트 ね。 조사를 해봐야 되겠어요. 스시 좋아하시는 분 お 한번 寿 손 司 들어 を 주시겠습니까? お好きな方手を挙げてみてください。 예. 그럼 스시는 난 별로 안 친해요 하시는 분 한번 손. 寿司は嫌 안 ですという 친하신 方、 분은 안 계신 것 같아요. あんまり好きじゃないという方はいらっしゃいますが、孫悟空手を挙げましたね。 그런데요, 이 물고기라는 것이 살아있을 때 먹으면 더 맛있는 거 아세요? こう刺身っていう、魚も何でもそうですけども、新鮮な時が美味しいですよね。 그래서 어떤 분은 바다에 가서 갈치를 갖다 낚시를 하면 딱 건지자마자 그 자리에서 딱 쳐가지고 회를 쳐서 먹으면 그게 정말 맛있다고 그렇게 말씀을 들어요. ですから本当にお好きな方はですね、直接行って直接取ってその場でさばいてその場でですねコチュジャンつけて召し上がるんですね。 그래서 이 맛을 목사님께 또 드린다고요. 그 갈치를 싸가지고 가끔 주시는 분도 계십니다. ですからこれを牧師先生に食べさせたい、美味しいものを食べさせたいということで、その新鮮な魚をですね持ってくる子もいたんですね。 그런데 갖고 와도요 맛이 틀려져 버려요. でももう千葉から持ってくる時点でもうすでに味が変わってしまいます。 그 친구가 수족관에 그 물고기를 담아서 가는 이유는 지금 다른 얘기했는데 조금 여기 그랬어요. 새겨서 드시기 바랍니다. 그 친구가 이제 물고기를 담고 이제 오는 이유는 살아있는 물고기를 가게에 납품을 하면 가게에서 그것을 판매하면 비싼 가격으로 판매할 수가 있어서 그래요. その生のですね新鮮な魚をできるだけ早くですね市場に持ってくると少しでも高く売れるということがあるんですね。 그날은 이 친구가요 자기 저기 한 친구를 옆에다 태우고서는 바다 구경을 시켜준다고 아르바이트 하면서 저기 생색내려고 옆에 태우고 간 거예요. たまたまその子はですね自分がアルバイトしているのを海のところでアルバイトしているから海お前見たことないだろうということで友達をここに乗せて、自分はアルバイトのついでにですね友達を乗せて仕事場に行ったわけです。 이 두 명 다 찬양팀이었어요. その2人とも賛美チームのメンバーだったんですね。 빨리 갔다 오면 예배 시간 전에 올 수 있다고 빨리 갔다 오는 거예요. 急いで行って急いで帰ってくれば礼拝時間に間に合うからと言って行ったわけです。 그리고 트럭을 몰고 막 갔습니다. トラックに乗って行きました。 물고기를 실었어요. そして魚を積みました。 이제 돌아오는 길이에요. 帰ってくる途中でした。 예배 시간을 보면서 もうすぐ礼拝だ。 30분 전에 충분히 갈 수 있어. 30分前には着くぞ。 찬송가를 틀어놓고 가는 거예요. そして賛美歌をつけてですね、運転手さんが 기쁘게 순례길을 행하면서 막 리듬을 타고 막 가기 시작했어요. こう賛美しながら来てたんですね。 성령이 세례요 계시네 하면서 いらっしゃる。 막 가다가요. 그런데 갑자기 앞차가 싹 쓴 거예요. その時ですね、前にいた車が急に止まったんですね。 그래서 갑자기 급 브레이크를 밟아야죠. 急ブレーキを踏みました。 고속도로를 달리고 있었는데 高速道路だったんです。 그런데요. 이 수족관은 뒤에 물이 차지 않았습니까? 수족관.
水槽が後ろ後ろにね水槽が車に乗っけている水槽の中に魚がいるわけですから、その水槽が後ろに乗ってるんですよね。 급브레이크를 밟으니까 물이요 출렁출렁해서 자동차가 뒤집어 버리는 거예요. その急ブレーキを踏みましたから、その重い水槽の水がねわーわーぐらぐらとしながら、その重みでトラックが全部ひっくり返っちゃったんですね。 120km로 달렸었는데요. 120キロで走ってたんですけども、ひっくり返ったんです。 그래가지고 둘이 차는 뒤집어지고 정신을 잃어버린 겁니다. そして車がその軽トラがひっくり返ってですね、もう自分がどうなったか分からなくなっちゃったんです。 눈을 떠보니까요 벨트에 뒤집어져가지고 이렇게 대롱대롱 둘이 매달려 있었대요. そして気がつくとですね、自分がシートベルトはしっかりついたままでですね、天井が足の下にあった。そうです。 그런데 감사한 건 둘이요 아무데도 안 다쳤다는 거예요. 本当に感謝なことはですね、擦り傷一つなかったんです。二人とも 하나님 지켜주신 줄로 믿습니다. 神様が守ってくださいました。 그런데 그 얘기를 하면서요 제가 가슴이 철렁하더라고요. その話を聞いてですね、もう心がね痛くなったんですね。 물론 예배 시간을 잘 빨리 지켜서 와라 이렇게 한 건 바른 말이지만요. 제가 더 이 친구에 대해서 잘 알고 더 사랑하고 그래야 되겠다 이런 생각이 들어요. そのようにね、礼拝に遅れたことは仕方なかったんですけども、そのように本当に礼拝をしたい求めてですね、早く来なきゃいけない、頑張ってきて、その気持ちを考えると、もっとその青年を愛しておけばよかったなと思ったんです。 주의 정이 올바로 깨어있지 않고 바르지 못하면요 따라오는 양무리들도 다 나빠지고 다른 길로 가게 돼요. そのように御言葉を教える人が正しく教えないと、その御言葉を学ぶ人まで一緒に間違った道に行ってしまいます。 그래서 오늘 존경하라라는 이 표현에는요 아주 엄청난 책임감이 따르는 거예요. この今日の御言葉本文のですね、そのような人々を尊敬しなさいという言葉の中には責任が伴っています。 그래서 여러분 교회 목사를 비롯해서 장로님, 권사님, 안수집사님들 존경해 주시기 바랍니다. このようにですね、私たちが神様の御言葉を正しく教えられ、正しく認められて、正しく教えられて祝福されるためには、御言葉を教える立場の人のために祈らなくてはなりません。 아멘입니까? アーメンですよね。 요즘 좀 아멘이 좀 덜한 것 같아. 표현을 잘해야 돼요. 표현을. 자, 아멘입니까? 皆さん、 예. そのように尊敬していただきたいと思います。 그런 アーメン 의미에서 옆에 우리 분들에게 안수 집사님 또 집사님도 그렇고요. 서로 존경하는 당신을 존경합니다 하고 표현을 좀 해주세요. 皆さん横にいらっしゃる方にね、あなたを尊敬します。あなたを尊敬します。原田さん、原田七井さん尊敬します。お互いに尊敬しましょう。 자, 아나타오 손케시마스 하라다상 마에니네 리 간시상 이마스요. 아나타오 손케시마스 유테 구다사이. 아리가또 고자이마스. 예. 그러니 이렇게 존경한다라고 우리가 상대방에게 얘기를 하게 된다는 거는요. 나의 존경심도 중요한 거지만 상대방은 그 얘기를 듣고요. 그 존경에 합당한 행위를 해야 되니까 책임감이 막 중요한 거예요. 私たちが尊敬するということをお伝えすることも大事ですけども、その伝えられた相手はですね、私が尊敬するに値する人間にならなくてはというふうな気持ちになると思います。 그래서 교회 지도자 그리고 또 누군가가 나를 하나님의 말씀을 전했을 때 그것을 따르고 실행할 때에 주의 종이나 아니면 세워진 사람들은 거기에 대해 책임감이 있기 때문에요. 말 한마디 한마디를 조심해야 될 것 같아요. その御言葉を教える立場の一人お一人がですね、その発した言葉について、その聞いた人は御言葉がこういうふうに教えてるんだということを聞いて、それを行うわけですから、御言葉を教える方にはその正しく教えるという責任が伴って、気をつけて言葉を話さなければというふうになるはずなんです。 교회에서 그렇기 때문에 세워진 직분이 있으면요. 아이 형님 이렇게 부르지 말고요. 장로님 하고 이렇게 불러야 돼요. ですから教会でですね、たとえよく知っている隣のおじさんであっても、昔からの親友であってもですね、教会に来て長老様、七井様、このように呼ぶのが本当に正しいことだと思います。 권사님과 집사님들끼리도 잘 아는 사이들에도요. 언니 이러지 말고 교회 와서는 집사님, 권사님 이렇게 불러주시기 바랍니다. もちろん教会ではですね、主にある兄弟姉妹でありますけれども、どんなに親しくなっても、お兄、おっぱ、もうそういうふうに呼ぶのではなくてね、お兄ちゃん、お姉ちゃんではなくて、監視さん、執事さん、このように呼ぶと本当に責任が伴う呼び方になると思います。 그 직책에는 책임이 있고요. 존경의 표시가 있는 거예요. その言葉にはですね、その呼び名にはですね、呼称にはですね、その責任とまたそれに伴う私たちの尊敬があるわけです。 시간이 별로 없기 때문에 14절로 넘어가겠습니다. 14節を見ましょう。 자, 14절 일본말로 봉독해 日本語から 주세요. 読みますね。3、はい。兄弟たち、あなた方に勧告します。気ままな者を戒め、小心な者を励まし、弱い者を助け、すべての人に対して寛容でありなさい。
한국말로 시작. 또 형제들아 너희를 권면하노니 게으른 자들을 권계하며 마음이 약한 자들을 격려하고 힘이 없는 자들을 붙들어주며 모든 사람에게 오래 참으라. 아멘. 아멘. 자, 많은 것이 기록되어 있는데요. 多くのことが書かれていますが、 먼저 게으른 자를 권계하라고 기록되어 있습니다. 気ままなものを戒めなさいとあります。 게으른 자는 어떻게 권계라는 건 뭐예요? 좀 따끔하게 얘기하려는 거예요. 気ままなものを戒めということをですね、韓国語ではですね、ちょっと怠け者にちゃんときつく言いなさいということであります。 우리가 하나님께 예배드리는데 미리 마음의 준비를 하고 나와야 되는데 그렇지 않으면 아이 우리가 좀 정신 차리고 일찍 나와야지요. 이렇게 좀 엄격하게 좀 얘기 좀 하려는 거예요. ですね、この気ままなものというのふうに書いてありますけども、韓国語ははっきりと怠けているものと書いてありますね。礼拝の時間に本当に心を準備して前もって心を準備してこなくてはいけないんですけれども、だらだらと惰性できてしまったりですね、している人に対してですね、そのようにしてはいけないでしょ、礼拝心してこなきゃいけないでしょ、もうあと10分早く来ましょう、このように進めなさいということです。 여러분 사도신경 외면 귀에 누르지 마시고 준비 찬양 전에 귀 오시기 바랍니다. 皆さん、使徒信条の時に皆さんが目をつぶっている時にスーッと入ってこないでですね、準備賛美始まる準備賛美はもう礼拝ですから、準備賛美始まる前にいらっしゃってください。 절반은 아멘 안 하셨는데 늦게 오신다는 얘기인가? 皆さん、アーメンなさらない方は朝早く起きる自信がないんですか？ 다시 한번 물어봐요. 여러분 일찍 나옵시다. 皆さん、少し早くいらっしゃいましょうね。アーメン。アーメン。 군대에서도요. 제가 군대를 갔는데 제가 잠이 좀 많았어요. 젊을 때. 若い時にですね、よく寝たんですけれども、 군대에 갔어요. 軍隊に行きますと 군대 갔는데요. 잠을 안 재우는 거예요. 寝させてくれないんですね。 침상에 이렇게 누워 있어요. ベッドに寝ていると、 이게 불침번이 이렇게 가면서요. 兵隊が来ますと 머리 앞에서 발로 이렇게 툭 차요. 寝ている頭の上でですね、ポンと蹴られるんですね。 그러면 어떻게 해야 돼요? どうしなきゃいけないかというと、 벌떡 일어나지고 하이 이병 야차히 そうするとですね、パッと起きてですね、はい、南東兵ヤンチャヒと言わなきゃいけないですね。 그래서 만약에 이거 안 했다 그러면요 그 다음 날 뭐 죽는 거예요. もうこれをやらないとですね、もう本当に死ぬ目に遭いますよ。 왜요? 왜 죽어요? なぜかと言いますと、 군기가 빠졌다고. もう兵士としてやる気がないのかと言われるんです 우리가 ね。 하나님을 믿는데도요 이런 군기가 좀 필요해요. 神様を見るにも信じるのにも、私たちが神様に一歩でも近づきたい、こういう心持ちが必要だと思います。 좀 예배 시간 주일날이 딱 다가오면 우리가 눈을 좀 크게 뜨고요. 皆さん目をですねしっかり開けてくださいね。 준비를 아침에 딱 벌떡 일어나가지고 이병 야차히 좀 하고 나와야 돼요. そしてですね、南東兵ヤンチャヒ、このように一生懸命ね頑張ってきてください。 이런 좀 기합이 좀 필요하다 이거예요. このようなですね、気合がね、てことだけじゃなく、もう教会来るにも必要ですね。 오네가시마스. 자, 그다음엔요 뭐라고 마음이 약한 자를 격려해라 이렇게 기록되어 있어요. その後にですね、小心なものを励ましましょうってあります。 좀 우리가 좀 조심해야 할 것이 있는데 これを気をつけなくちゃいけないと思います。 마음이 좀 약한 약한 자에게 ここがちょっと弱っている小心者の方にですね、 아니 이것 보쇼 좀 빨리 나와야지 이렇게 얘기하면 안 된다는 거예요. そのような方に言い方をですね、同じ言い方でも早く来ないとダメでしょと言ったらね、困るんですよね。 마음이 약한 자는 그렇게 얘기하면 어떻게 돼요? そのように小心な人はそのようにきつく言うと 무너져요. 죽어버려요. 心を閉ざしてしまっても倒れ 그런 ちゃうんです 사람에게 ね。 그렇게 얘기하지 말라고. その人にはそう言わないで、 그런 사람에게는 따뜻하게 안아줘야 돼요. その人にはですね、温かい心で抱いてあげましょう。 하나님이 당신을 사랑해요. あなたのことは神様愛してるって。 하나님의 사랑을 얘기해 줘야 돼요. そして神様の愛のことを話してあげるんですね。 나도 부족하지만 당신을 사랑하고 싶어요. 私もね足りないんですけども、イエス様があなたを愛してるから私も愛してますよ。 싸매줘야 돼요. そのように包んであげましょう。 그런 사람이 일어나고 살아나는 거예요. そしたらですね、小心な人であっても、私は愛されているんだと思うんですね。 무조건 권계만 하면 안 됩니다, 여러분. ですから気ままなものをですね、戒めというの、戒めという言葉はきつい言葉ですから励ますことも大事で 오늘 す。 서두에 말씀드렸어요. 왜 이걸 다 말하면 전체를 봐야지 숲을 볼 줄 알 수 있어요, 그죠? これは全部やりたい理由はですね、全体を見ないといけないから全部やります。 자, 그다음 넘어갈게요. 시간이 없으니까. 次、 자, 힘이 없는 자를 붙들어주며 弱い者を助け、韓国語は力のない者を助けてあげなさいとあります。 쓰러지고 하는 사람을 안 쓰러지도록 이렇게 붙들어줘야 돼. 倒れそうな人をですね、倒れないようにしっかりと掴んであげてください。 여러분 주위에 쓰러지는 자 있으면 이렇게 붙들어주시기 바랍니다. 皆さん倒れた方がいたら倒れないように
起こしてあげてください。 15절 넘어갈게요. 15節 자, 15절은요. 나쁘게 나쁜 것을 한 사람에게 나도 악으로 갚지 말고 악을 무엇으로 갚아라? 선으로 갚아라. 이렇게 얘기하고 있습니다. 15節を見ますと、悪をする人に対して、自分に対して悪いことをした人に対して悪で返すのではなくて、むしろ良いことをしてあげなさいとあります。 어떤 사람은 한 대 맞으면 2대 때리는 사람이 있어요. 子供がですね、お母ちゃん今日殴られたら、何お前も殴り返せって教える人い 애들이 ますけど 학교에서 맞아오면 너 맞았어? 맞으면 때려 이렇게 얘기해요. 教会のねに長く通っててもね、殴られた、もうなんで殴り返さなかったと教えると聞いてびっくりしました。 태권도 사범님 조심해야 됩니다. サボによく教えてくださいね。はい、 때리라고 하지 말고 자꾸 선으로 갚으라고 얘기해 주시기 바랍니다. ね、殴られたらね、殴らないで頭なでなでしてあげてください 그래서 ね。 그 악을 선으로 이기면요, 그 아이는 굉장한 큰 성장을 해요. もし悪いことをされた時にですね、良いことで返すことによってその人は成長します。 자, 16절로 넘어가면 16節 오늘 본문 말씀 기뻐하라 말씀했습니다. 喜んでいなさい。 17절 기도하라 そ 말씀하셨습니다. して絶えず祈りなさい。 18절 감사 모든 것에 감사하라 말씀하셨습니다. 18節はすべてのことについて感謝しなさい。 이것에 대해서는 우리가 항상 말씀을 많이 묵상했어요. 私たちはこれをよく知っていると思います。 자, 그다음에 19절 19節です。 성령을 소멸하지 말라고 御 말씀하셨습니다. 霊を消してはなりませんとあります。 성령을 소멸하지 말라. 御霊を消してはならないというのは、 하나님께 주신 은사가 있어요. 神様がくださる御霊の賜物があります。 달란트가 있어요. またタラントもあります。 사실은 우리 주어진 모든 것이 하나님으로부터 온 것이에요. すべてのものはすべて神様から来たものであります 이거 けれども、 소멸하면 안 돼요. これを消さないようにしてくだ 여러분, さ 이 い。 육신의 이 목숨도 누가 주신 거예요? この命も私たちは誰からいただいているかというと、 내가 살고 있는 것은 내 것이 아니에요. 私が生きているようですけども、神様から生かされているんです。 하나님 거예요. 神様のものです。 이 하나님 것을 소멸하면 안 되는 겁니다. 私たちは神様からいただいたものを大切にしなくてはなりません。 자기 마음대로 목숨을 잃는다 이런 거 안 되는 거예요. 自分に与えられたもの、命さえも私たちの勝手にできません。 내 것이 아니기 때문에 私 그래요. のものじゃないからです。 하나님 것이기 때문에. 神様が命をくださったからです。 괴로울지라도 괴로움 가운데서 하나님께서 내게 무엇을 원하시는지를 바라볼 수 있어야 돼요. 苦しみがあるときに苦しみから逃れたいと言って命を絶つことではなく、この苦しみを通して神様が私に何をおっしゃっているのかを悟らなくてはなりません。 일본의 미우라 아야코라는 유명한 소설가가 있지 않습니까? 三浦綾子先生という有名な小説家がいらっしゃいますが、 그분은요 몸에 병을 달고 다녔어요. 彼女は病気の病院マンションというふうに言われました。 종합병원이라고 그랬어요 자기가. 私は病気の総合病院ですよと言いました。 모든 병을 다 가지고 있는 사람처럼 すべての病気が全部あるからですと言ったんで 죽을 す。 때까지 병에 고통하면서 죽으셨어요. 亡くなる時までずっと病の中で生きられました。 그런데 그분은 말합니다. 彼女は言いました。 이 토기와 같은 내 이 질그릇 안에 나는 보물을 가지고 있어요라고요. 私はこの体を土器だと考えます。この土器の中に、土の器の中に神様の宝物が入ってますと言いました。 그 아픔 가운데 죽고 싶었을지도 모르겠어요. その苦しみ、病の苦しみのゆえに自分が命を絶ちたいと思ったかもしれません。 그런데 나의 이 연약함을 통해서 내가 하나님을 더 깊이 알 수 있고 私がでもその弱い体であることを知れば知るほど、この宝物が神様からあるものだということが分かる。 하나님을 더 사랑할 수 있다고 그래요. その神様をもっと私が弱くなればなるほど愛することができるからだと言ったんで 어떨 す。 때는 하나님께서 우리가 질병을 가지면요 만져주시고 치료해 주실 경우도 있어요. 神様は御心であれば私たちの病を癒してくださることもあるんです。 그런데 어떤 사람은요 하나님께 기도해도 안 들어주세요. でも私の病を治してください、病気を治してくださいと祈っても癒されない人もいるんです。 바울도 그랬어요. パウロがそうだったでしょ。 하나님 내 이 병을 좀 고쳐주세요. 神様どうか私のこの峠を取ってください。 그런데 하나님이 고쳐주지 않았어요. でも神様はその祈りを聞いて 또 くださらなかった。なって祈ったん 하나님 です。 나를 좀 치료해 주세요. 神様私を神様のために早く癒してくださいとまた祈ったんです。 하나님 내가 이 질병에 걸리면 너 주제나 알아라 사람들이 그럴 거 아니에요. 나 좀 고쳐주세요. 私のこの病の体を見たら、お前神様信じると言いながらこれは何だと人が笑うんじゃないですか、治してくださいと言ったんです。 하나님 뭐라 그러셨습니까? 神様は 너가 가지는 애가 그것으로 충분하다 족하다 이렇게 말씀하셨습니다. 私の恵みあなたには十分なはずだよと言ったんです。 하나님은 우리의 질병을 고쳐주실 때도 있어요. 神様は癒してくださる時もあります。 그런데 그대로 두실 때도 있어요. 癒してくださらないこともあるんです。 그런데 둘 다 하나님의 뜻이 있는 거예요. どちらも神様の御心のままです。 네 질병이 치유함을 받음으로 말미암아 私が癒されて、
내가 힘을 가지고 하나님의 일을 감당할 수가 있어요. 癒された体を持って神様の栄光のために生きるのであれば 하나님을 자랑할 수가 있어요. 神様は本当に喜ばれるでしょ。 근데 또 하나는요, 하나님께 그 질병을 두십니다. でも神様がそのまま癒されない時もありま 그 す。 질병을 두시는 이유는 첫째는요, 교만하지 않게 하기 위해서 그래요. その病を癒されない理由はいろいろあるんですけれども、私たちが傲慢になって神様なんかいらないと言わないために、神様をもっと頼るために病をそのまま置く場合があります。 그 질병 때문에 하나님께 더 기도하게 돼요. その病があるからもっと神様って祈るようになるからです。 또 하나는요, 그 질병 때문에 나 말고 다른 연약한 사람들을 이해할 수가 있어요. むしろもう一つの理由があるとすればですね、私が病の中にあることによって同じような弱い立場、同じように病気の人を理解することができ 요즘은요, ます。 이상한 병이 너무 많아요. 今はですね、今までなかった病気がどんどん出てきています。 남자인데요, 자기는 속에 여자 마음이 있다고 그런 병도 있대요. 自分が男性として生まれてきたのに私は女の子ですっていう病気の人もいます。 동경에서요, 어느 날 새벽 기도를 드렸습니다. ある日ですね、東京でですね、蒼天礼拝をしている時に 새벽에 한 10분 정도가요, 머리 기신 자매님들만 다 모였어요. 髪の毛長い女性ばかり10名ぐらい 설교를 하고요, 끝나고 안수 기도를 해줬어요. メッセージが終わりまして安主の祈りをしてあげました。 맨 앞에 있는 자매님에게 하나님, 이 자매님을 축복해 주시고요, 하나님 길로 인도해 주세요. 기도를 했어요. そして神様はこの姉妹をどうぞ祝福してください。そして人生の道を導いてくださいとお祈りしてあげました。 예수님 이름으로 기도드립니다. イエス様の皆によってお祈りします。 그런데 이상하게 목소리가 아멘 그러는 거예요. その祈ってもらった人がアメンと男の声が聞こえたんですね。 여성 목소리 들리는데 아멘 목소리가 남성 목소리인 거예요. 女性だと思ったんですけど、アメンとこう男性の声が聞こえたんです 근데 よね。 이분이 엉엉 울고 있어요. その方も同国してオン泣いていたんです。 끝나고 말씀을 나눠봤어요. そして終わってから話をしていました。 자기는 한국에선 당시에 지금도 그렇지만 성전환 수술을 할 수가 없어요. 韓国では今でもそうなんですけれども、性転換手術をすることができません。 자기는 이상하게 여자같이 성격이 그래서 일본에 수술하려고 왔다는 거예요. ですから彼はですね、男性ですけれども、私は女性になる性転換手術するために日本に来ましたというんです。 근데 설교를 듣다 보니까 이거는 그러면 안 된다는 것을 알았다는 거예요. でも聖書の話を聞いて、そうしてはいけない、私は男性として生きなければいけないということが分かって泣いたんです。 그런데 문제는 뭐냐면 벌써 수술을 해버렸다는 거예요. 問題は何かというと、それを知る前に手術をもう日本に来てしてしまったことなんです。 돌이킬 수가 없잖아요. もう戻れないんです。 그 여러분 어떻게 皆さん 생각하십니까? どのように考えますか？ 이 사람은 천국에 갈 수 있을까요? 없을까요? この方は天国に行けるんでしょうか、行けないんでしょ 이런 것들에 대해서 논쟁이 굉장히 많았었거든요. うか。このようなことについての論争はいろいろあったんですけれども、 저는 그럴지라도 예수 믿으면 천국에 갈 수 있을 줄로 믿습니다. 私はですね、イエス様を信じるのであれば天国に行けると信じています。 그렇게 자기 몸에 어떠한 그런 성적인 그런 범죄를 저질렀다고 하더라도 例えばですね、その自分の体に対して神様からいただいた体をですね、傷つけるような罪を犯したとしても、 하나님께 돌아온다면요, 하나님 용서해 주세요. 神様に戻ってきてイエス様を信じて悔い改めるのであれば神様は受け入れてくださいます。 근데 문제는 뭐가 되겠어요? 問題は 문제는 예수 믿은 다음에 예수님 말씀대로 살아야 되는 게 큰 문제가 イエ 되겠죠. ス様を信じた後に神様の御心に従って正しく生きることが大切だということで 그분이 す。 엉엉 울다가요, その方は音を泣きながら 이런 말씀을 하고 한국에 돌아가셨어요. 韓国に帰られたんですけれども、 목사님, 이제 저는 할 수가 없고요. 神様、牧師先生、もう私はどうすることできません。 한국에 가면 저 같은 사람이 많이 있는데 그 사람들을 위해서 하나님 말씀 가지고 가르치는 사람이 되겠습니다. 그러고 가셨어요. 私はですね、この性転換してしまった体を元に戻すことはできませんから、こうしてはいけないということを自分の母国に過去に帰ってですね、こうしてはいけないということを教えますと言います。 하나님은 우리에게 주신 것이 너무나도 많아요. 神様が私たちにくださったものはたくさんあります。 어떤 성령의 은사라 그래서 눈에 안 보이는 신비한 것만 은사가 신비한 것만 은사인 것이 아니에요. 賜物というのはですね、目に見えないなんか神秘的なことをやるだけが賜物ではありません。 우리 주어진 이 몸뚱아리도 하나님의 은사입니다. 神様からいただいたこの体さえも神様の賜物であります。 내 속에 있는 정신 상태 이것도요 하나님 주신 거예요. 神様がくださったこの頭の状態、精神状態、これも神様からのプレゼントです。 하나님이 주신 내 영도 이것도 하나님 주신 거예요. 聖霊様が私たちに望んでくださるこれも神様のプレゼントです。 그래서 오늘 말씀에 계속해서 읽어보면 마지막에 이런 말씀이 있습니다. 今日の本文を最後に読みますとこのような言葉があります。 23절 말씀 23 공독드리겠습니다. 節 결론의 말씀이에요. 結論であります。日本語からお読みします。3、はい。平和の平和の神ご神ご自自身が身があなた方を全く聖なるものとしてくださいますように、主イエスキリストの来臨の時、責められるところのないように、あなた方の霊
다마시 가라다가 간제니 마모라레마시오니. 한국말로 시작. 평강의 하나님이 친히 너희를 온전히 거룩하게 하시고 또 너희의 온 영과 혼과 몸이 우리 주 예수 그리스도께서 강림하실 때 흠없게 보존되기를 원하노라. 아멘. 할렐루야. 아멘. 할렐루야. 아멘. 여러분 이 말씀 놀랍지 않습니까? 皆さん驚くべきことじゃないですか? 예. 평강의 하나님께서 지금까지 여러분에게 말씀드린 이 모든 권면, 그거를 왜 우리가 그걸 해야 되냐면, 今まで私たちがこうしなさい、このようにしてほしいということをなぜ進めるかと言いますと、 우리 지금 마지막 23절에 보면요, 예수님께서 재림하실 때에 23節今読みましたところによりますと、イエス様が再びまた来られますけれども、その時に 우리가 하나님 나라에 들어가야 되지 않습니까? その時に私たちは神の国に入らなければいけないんですけれども、 우리의 몸이 보존되게 하기 위해서 그렇게 하신다는 거예요. 私たちの霊、魂、体が神様に完全に守られるためにそうしてほしいと言っているんで 우리의 す。 영혼만 하나님 나라 가는 것이 아니라는 거예요. 私たちの霊だけがぴょんと飛んで天国に入るんじゃないということで 하나님 す。 나라 갈 때 우리 몸뚱아리를 가지고 하나님 나라 들어가는 거예요. 私たちは霊、体、魂すべてを持って天の国に入るんです。 근데 이 세상에서 더러운 몸을 가지고 가면 안 되잖아요. でもですね、私たちがこの地上で罪を犯しながら体を傷つけながらそのように天国に入ってはいけないでしょう。 예수님의 이름으로 우리는 거룩하게 변화돼서 하나님 나라에 갑니다. イエス様の血潮によって私たちは清められて、清められた体を持って天国に入ります。 그러나 우리가 해야 할 것은 이 세상에 살아가면서 하나님께 원하시는 뜻대로 열심히 노력을 해야 되는 게 우리의 임무인 거예요. ですから私たちが天国に入ることができるように与えられた命すべてのものを清めながら生きていかなければいけないということなんです。 우리 영만 거룩해지는 것이 아니라요. 私たちの霊だけがきれいであればいいということではないんです。 그래서 성경 여러 곳에 보면 이런 말씀이 있어요. ですから聖書のいろいろな箇所には書いてありま 하나님이 す。 어떤 사람을요 갑자기 데려가시는 경우가 있어요. 神様はですね、ある時にですね、ある人を突然連れて行かれる時があります。 이 세상이 너무 악해서 이 사람이 거룩함으로 그 사람을 데려가는 경우가 있고요. それはですね、一つにはあまりにも世の中が悪に満たされていて、その悪の中で生きていくにはあまりにも純粋すぎてどうにも生きることができないから、神様が早く愛しているから連れて行く場合があります。 또 한 사람은요 그 사람의 몸은 이 땅에서 멸망할지라도 영혼 구원하려고 그렇게 데려가시는 분이 있어요. もう一つはですね、たとえ体が滅んでも霊的な綺麗な状態で連れて行きたいからそのように早く連れて行かれ 근데 る。 하나님의 진짜 마음은 몸은 버리고 영만 데려가는 것이 아니에요. でも神様の本音はですね、霊だけ連れて行きたいからではないんです。 우리의 영도 혼도 몸도 하나님이 데려가시기를 원하시는 거예요. 神様は霊も魂も体もすべてを神様は連れて行きたいと願っておられます。 그래서 우리의 몸이 그것을 보존하기 위해서 오늘 권면의 말씀에 이렇게 하라라고 그렇게 말씀하신 ですから 겁니다. 霊も魂も体もきれいに保っていなさい。それはこのようにすればいいんですと進めているわけです。 여러분들의 모습을 보면요, 皆さんを見ていますと、 13년 전에 이제 14년 차가 되는데요. 여러분들을 처음 뵀을 때보다 皆さんもう私たち満13年ここに来て経ちました。もう14年目ですけれども、その時最初にお会いしたその時よりも 지금 모습이 더 거룩하여지고 아름다워졌습니다. 今の方がですとってもきれいに清められていることを信じています。 좀 주름살은 많이 늘어나셨어요. もちろんですね、ちょっと白い髪の毛とかはね増えたかもしれませんけれども、 머리도 하얘지셨고요. 皮膚もちょっと衰れたかもしれませんけれども、 그렇지만 하나님은 여러분들 기뻐하세요. でもですね、神様がどんどん清められていく皆さんを見て喜んでおられます。 또 야마나시 중앙교회 다른 데 가면요, 와 느껴지는 거예요. それをですね、他のところに行ってみると、山梨町教会の皆さん最高だというのを 야 感じます。 다른 교회 가면요, 야 우리 교회가 제일 좋다 이런 생각이 들어요. 本当にですね、外に出てみるとね、我が教会、うちの教会最高だと思います。 그 유튜브에도 나가면은 여기 질투하는 사람이 있을 텐데 어떡하지? 大丈夫だと思い 그래도 ま 할 す。 수 없어요, 그죠? 여러분 우리 서로 사랑하는 사람 됩시다. 皆さんお互いに愛し合いましょう。 서로 피차 권면합시다. そして神様に喜ばれる姿にこうすれば変わりますと進めましょう。 서로 존경합시다. そしてお互いに尊敬しましょう。 마지막으로 다시 한번 옆 사람에게 예수님 이름으로 당신을 존경합니다 하고 最後にです 존경을 ね、イ 표했으면 エス様の 좋겠어요. 皆によってあなたを尊敬します。イエス様の皆によって原田さん尊敬します。イエス様の皆によって皆さん尊敬します。 기도하겠습니다. お祈りします。